कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे। हरे कृष्ण प्रभु जी दंडवत प्रभु। हरे कृष्ण प्रभु जी प्रणामाలు हरे कृष्ण। हरे कृष्ण सिंधुरा माता जी మ్యూట్ కంప్లీట్ చేశారు। హరే కృష్ణ। జపం చేస్తున్నారు అయిపోయిందా లేక లేదు ప్రభుజీ, ఇంకా అంటే జస్ట్ స్టార్ట్ చేశాను ప్రభుజీ। జపం కానిచ్చి ఉండాల్సింది మాకు, జపం అయిపోయినా ఉండాల్సింది। ఓకే జపము వీటన్నిటికీ సారాంశం జపమే కదా। అవును ప్రభుజీ। అందరికీ హరే కృష్ణ। ప్రతి ఒక్కరికి పేరు పేరున మీ అందరి పాదాలకు నా శిరసాభివందనాలు। దయచేసి ప్రతి ఒక్కరు కూడా నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి। సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన జయపతాక్ మహారాజు గారు మరియు శ్రీ ప్రభుపాదుల వారు నాకు ఎంత మేరను పలికిస్తారు, నేను అంత మేరను పలుకుతాను। ఓం అజ్ఞానతిమిరాంతస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః। శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మह्यं ददाति सुपदान्तिकम्। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिन् इति नाम्ने। नमो आचार्यपादाय निताय कृपप्रदायिते गौरकटादामदाय नगरग्रामचारिणे। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन् इति नाम्ने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। మూడవ స్కందం 10వ అధ్యాయం 27వ శ్లోకం। వైకృతాస్త్రయ ఏవైతే దేవ సర్గశ్చ సప్తమా వైకారికస్తు యః ప్రోక్తా కౌమారస్తుభ్యాత్మకః। ట్రాన్స్లేషన్: ఓ గుడ్ Vidura, the last three creations and the creation of demigods, the 10th creation, are Vaikrita creations, which are different from the previously described Prakrita creations. The appearance of Kumaras is both. So, రెండు రకాల క్రియేషన్స్ ఉన్నాయి. ఇంతకు ముందు చెప్పింది ప్రకృత, అది సర్గ అండ్ విసర్గ. సర్గ అని అంటే భగవంతుడి ద్వారా క్రియేషన్ అయినటిది. విసర్గ అంటే అది బ్రహ్మ ద్వారా క్రియేట్ అయింది. ఇక్కడ మళ్ళీ చెప్తున్నారు ప్రకృత అండ్ వికృత, వైకృత క్రియేషన్. సో ఇది ఇక్కడ దాకా జరిగినటువన్నీ మానవ జాతులు వాళ్ళు వచ్చినంత దాకా అవన్నీ కూడా వైకృత క్రియేషన్స్. సో వైకృత క్రియేషన్స్ అంటే 10th దాకా ప్రకృత అవన్నీ. సో దాని తర్వాత వచ్చేది వైకృత క్రియేషన్. దేవీ దేవతలు వారు క్రియేషన్ అనేది వైకృత క్రియేషన్. అది మిగతావన్నీ ప్రకృత. సో ముందుగా సృష్టించబడినటివి చెట్లు, మొక్కలు, అవన్నీ స్థావరాలు. దాని తర్వాత క్రిమి కీటకాలు,
సో మొక్కలు, వృక్షాలు అవన్నీ 6 రకాలవి. దాని తర్వాత క్రిమి కీటకాలు అవంతా కూడా ఏదైతే దాన్ని ఆహారం వాసన ద్వారా పసిగడతాయో అవి 28 రకాలు. దాని తర్వాత ఒక పాదానికి 2 గిట్టలు ఉండేటివి. దాని తర్వాత ఒకే పాదానికి ఒకే గిట్ట ఉండేటివి. దాని తర్వాత పంచనఖములు, సో 5 గోర్లు కలిగినటివి. దాని తర్వాత పక్షులు అండ్ ఆఖరికి మానవులు. ఎవరి ఆహారం అయితే కింద పక్కకి జీర్ణించుకునేదానికి కింద పక్కకి వెళ్తాయి. పైన నుంచి ఆహారం భుజిస్తారు, అక్కడ నుంచి కింద పక్కకి వెళ్తుంది. మిగతా వాటన్నిటికీ కూడా అవి ఒక ప్యారలల్, దీని నుంచే భూమికి ప్యారలల్ గా వెళ్ళేటివి డైజెషన్. కానీ జీవుడికి, మనిషికి మాత్రమే పెర్పెండిక్యులర్ గా జరుగుతుంది భూమికి. సో ఇది అయిపోయినాక వైకృత క్రియేషన్ గురించి చెప్తున్నారు. ఇది 10వ క్రియేషన్. సో 10వ క్రియేషన్ అనేది అది వైకృత క్రియేషన్. యాక్చువల్ గా అయితే ప్రకృత క్రియేషన్స్ మాత్రమే ఉన్నాయి. సో 9 మాత్రం ప్రకృత క్రియేషన్స్, 10వది మాత్రం వైకృత క్రియేషన్. అదే దేవీ దేవతలు. ఓకే, ఈ శ్లోకాలు ఐ థింక్ ఇంకా మీరు కూడా ఎవరు చదివినట్లేరు కదా? చదవలేదు ప్రభుజీ. ఓకే, సో ఎవరైనా 27వ శ్లోకం మళ్ళీ ఒకసారి చదవండి. చంద్రావతి మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ, దండవత్ ప్రణామ్స్. ఓం నమో భగవతే వాసుదేవాయ. వైకృతాస్త్రయ ఏవైతే దేవ సర్గశ్చ సత్తమా వైకారికస్తు యః ప్రోక్తః కౌమారస్థు భయాత్మకః. వైకృతాస్త్రయ ఏవైతే దేవ సర్గశ్చ సత్తమా వైకారికస్తు యః ప్రోక్తః కౌమారస్తు భయాత్మకః. వైకృతాస్త్రయ ఏవైతే దేవ సర్గశ్చ సత్తమా వైకారికస్తు యః ప్రోక్తః కౌమారస్తు భయాత్మకః. వైకృతాస్త్రయ ఏవైతే దేవ సర్గశ్చ సత్తమా వైకారికస్తు యః ప్రోక్తః కౌమారస్తు భయాత్మకః. హరే కృష్ణ. ఇది హరే కృష్ణ మాతాజీ, ఇది జరగలేదు కదా ఇంకా? ప్రేయర్స్ జరగలేదు ప్రభుజీ. జయ రాధా మాధవ. హరే కృష్ణ. ఎవరైనా కీర్తన పాడండి మాతాజీ కదా. అయితే నాకు ఓం నమో భగవతే వాసుదేవ అది కూడా కీర్తన ఎవరైనా. జయరాధా మాధవ్ ఎవరు చేస్తారు మాతాజీ? హరే కృష్ణ. ఏమంటారా మాతాజీ? హరే కృష్ణ చేస్తాను. కృష్ణవేణి మాతాజీ హరే కృష్ణ. వచ్చారు. హరే కృష్ణ. కృష్ణవేణి మాతాజీ వచ్చారు. హరే కృష్ణ. ధన్యవాद प्रणाम प्रभु जी. हरे कृष्ण. जय राधा माधवा जय कुंज विहारी जय गोपी जन वल्लभा गिरिवरधारी यशोदनंदन व्रज जन रंजन यमुना तीरा वनचारी यशोदनंदन व्रज जन रंजन यमुना तीरा वनचारी जय राधा माधवा जय
विहारी हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। श्रील प्रभुपाद की जय। श्री श्री राधा गोविंद की जय। हरे कृष्ण। మాతాజీ ప్రేయర్స్ కూడా చెప్పిస్తారా మాతాజీ? ఓం నమో నారాయణ. ओम नमो भगवते वासुदेवाय ఓం नमो నమో भगवते వాసుదేవాయ. नारायणं नमस्कृत्य నారాయణ నమస్కృత్య नरं चैव नरोत्तमं నరం చైవ देवीं सरस्वती व्यासं దేవీం సరస్వతీ వ్యాసం ततो जयमुदीरयेत् తతో नष्टप्रायेषु अभद्रेषु నష్టప్రాయేషు భద్రేషు नित्यं भागवत सेवया నిత్యం భాగవత సేవయా भगवती उत्तम श्लोके భగవతి भक्ते भवति नैष्टिकी భగవతి हरे कृष्णा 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ హరే కృష్ణ हरे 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 राम హరే రామ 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 హరే హరే. हरे धन्यवाद प्रभु जी। हरे कृष्ण। हरे कृष्ण. थैंक्स माताजी. वर्ड टू वर्ड मीनिंग एंड ट्रांसलेशन కూడా భవానీ మాతాజీ హరే కృష్ణ హరే కృష్ణ మాతాజీ. అర్థాలు ఉన్న అనువాదం. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. వైకృతాః బ్రహ్మదేవుని సృష్టులు. వైకృతాః బ్రహ్మదేవుని సృష్టులు. త్రయః మూడు రకములు. త్రయః మూడు రకములు. ఏవ నిక్కముగా. ఏవ నిక్కముగా. ఏతే ఇవన్నీయును. ఏతే ఇవన్నీయును. దేవసర్గః దేవతల ఆవిర్భావము. దేవతల ఆవిర్భావము. చ కూడా. కూడా. సత్తమ ఓ ఉత్తముడా విదురా. సత్తమ ఓ ఉత్తముడా విదురా. వైకారికః ప్రకృతిచే దేవతల సృష్టి. వైకారికః ప్రకృతిచే దేవతల సృష్టి. తు కాని. యః ఏదైతే. ప్రోక్తః పూర్వము. వర్ణింపబడినదో సనత్కుమారాదులు. కౌమారాదులు. తు కాని. ఉభయ ఆత్మకః రెండు విధములను. ఉభయ ఆత్మకః రెండు విధములను వైకృతము మరియు ప్రాకృతము. ఓ ఉత్తముడా విదురా, ఈ చివరి మూడు విధములైన సృష్టి మరియు దేవతల సృష్టి 10వ సృష్టి వైకృత సృష్టి అని పిలువబడు. ఇవి పూర్వము వర్ణింపబడిన ప్రాకృత సహజ సృష్టికి భిన్నమైనటివి. సనత్కుమారాదుల సృష్టి ఆ రెండును అయ్యున్నది. ఓ ఉత్తముడా విదురా, ఈ చివరి మూడు విధములైన సృష్టి మరియు దేవతల సృష్టి. ఈ చివరి మూడు విధములైన దేవతల సృష్టి 10వ సృష్టి అనగా 10వ సృష్టి వైకృత సృష్టి అని పిలువబడును. వైకృత సృష్టి అని పిలువబడును. ఈ పూర్వము వర్ణింపబడిన వర్ణింపబడిన ప్రాకృత అనగా సహజ సృష్టికి భిన్నమైనటివి.
ప్రాకృత అనగా సహజ భిన్నమైనటువంటి సనత్ కుమారాదుల సృష్టి ఆ రెండును అయి ఉన్నది. అయి ఉన్నది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ట్వంటీ 28th and 29th కూడా ఎవరైనా హ్యాండ్స్ రేస్ చేస్తే చదవచ్చు. హరే కృష్ణ. ఎవరైనా చదువుతారా 28, 29 శ్లోకము? ప్రభుజీ హరే కృష్ణ. చదవండి మాతాజీ. దేవసర్గశ్చాష్టవిధో విబుధా పితరో అసురా గంధర్వాప్సరసః సిద్ధా యక్ష రక్షాంసి చారణాః భూత ప్రేత పిశాచాశ్చ విద్యాద్రాః కిన్నరాదయః దశైతే విదురాఖ్యాతాః సర్గాస్తే విశ్వసృకృతాః. చెప్పి చాలా ప్రభుజీ. హరే కృష్ణ. అవును మాతాజీ. ఎస్ మాతాజీ, ప్లీజ్ చెప్పండి. దేవసర్గశ్చాష్టవిధో విబుధాః పితరో అసురాః గంధర్వాప్సరసః సిద్ధాః యక్ష రక్షాంసి చారణాః భూత ప్రేత పిశాచాశ్చ విద్యాద్రాః కిన్నరాదయః దశైతే విదురాఖ్యాతాః సర్గాస్తే విశ్వసృకృతాః. మళ్ళీ ఒకసారి చెప్పించండి. దేవసర్గశ్చాష్టవిధో విబుధాః పితరో గంధర్వాప్సరసః సిద్ధా యక్ష రక్షాంసి చారణాః భూత ప్రేత పిశాచాశ్చ విద్యాద్రాః కిన్నరాదయః. మాతాజీ. విద్యాద్రాః కిన్నరాదయః దశైతే విదురాఖ్యాతాః సర్గాస్తే విశ్వసృకృతాః. హరే కృష్ణ. హరే కృష్ణ. ఎవరైనా మీనింగ్ సమాధానం చెప్పండి. హ్యాండ్ రేస్ చేయండి. సరళదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. దేవసర్గః దేవతల సృష్టి. చ కూడా అష్టవిధః 8 విధములు. విబుధాః దేవతలు. పితరః పితృదేవతలు. అసురాః అసురులు. గంధర్వ ఉన్నత లోకమునందలి ప్రవీణులకు కళాకారులు. అప్సరసః అప్సరసలు. సిద్ధాః యోగ సిద్ధులు కలిగిన వారు. యక్ష పరమరక్షకులు. రక్షాంసి రాక్షసులు. చారణాః స్వర్గలోక గాయకులు.
గాయకులు భూత భూతములు భూతములు ప్రేత ప్రేతములు ప్రేతములు పిశాచాహ పిశాచములు పిశాచములు కూడా కూడా విద్యాధ్రాహ విద్యాధర నామక స్వర్గలోక వాసులు లోకవాసులు కిన్నెర కిన్నెరలు కిన్నెరలు అదయ మొదలగు వారు దశవేతే ఈ 10 సృష్టులు విదుర ఓ విదురా ఆఖ్యాతాః వర్ణితమైనవి సర్గాః సృష్టులు తే మీకు విశ్వ సృష్టికర్త అనగా బ్రహ్మదేవుడు కృతాః అతనిచే వనరింపబడెను దేవతల సృష్టి 8 విధములుగా నున్నది. 1 దేవతలు, 2 పితృదేవతలు, 3 అసురులు, 4 గంధర్వులు అప్సరసలు, 5 యుక్తులు రాక్షసులు, యక్షులు రాక్షసులు, 6 సిద్ధులు చారణులు విద్యాధరులు, 7 భూత ప్రేత పిశాచములు, 8 స్వర్గలోక గాయకులకు కిన్నెరలు. వీరందరూ సృష్టికర్తయగు బ్రహ్మదేవునిచే సృజింపబడిరి. విశ్వ సృష్టికర్త హరే కృష్ణ. వీరందరూ విశ్వ సృష్టికర్తయగు బ్రహ్మదేవునిచే సృజించబడిరి. చెప్పించండి మాతాజీ. హరే కృష్ణ హరే కృష్ణ మాతాజీ. దేవతల సృష్టి 8 విధములుగానున్నది. 1 దేవతలు, 2 పితృదేవతలు, 3 అసురులు, 1 దేవతలు, 2 పితృదేవతలు, అసురులు, 4 గంధర్వులు అప్సరసలు, 5 యక్షులు రాక్షసులు, 6 సిద్ధులు చారణులు విద్యాధరులు, 7 భూత ప్రేత పిశాచములు, 8 స్వర్గలోక గాయకులకు కిన్నరలు, 8 స్వర్గలోక గాయకులు. వీరందరూ విశ్వ సృష్టికర్తగు బ్రహ్మదేవునిచే సృజింపబడిరి. విశ్వ సృష్టికర్త హరే కృష్ణ. భాస్కరయ్య ప్రభుజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. భాష్యము జై శ్రీ ప్రభుపాదికి జై. ఈ శ్రీమద్ భాగవతములోని 2వ స్కందమున వివరించబడినట్లుగా సిద్ధులోక వాసులై ఉన్నారు. ఈ లోకమున వారు వాహనములు లేకుండగానే అంతరిక్షమున ప్రయాణించరు. కేవలం తమ ఇచ్ఛ మాత్రమున వారు ఒక లోకము నుండి వేరొక లోకముకు సునాయాసముగా చేరగలరు. కనుకనే కళలు, సంస్కృతి, విజ్ఞానం అనేది విషయములందు ఉన్నత లోకవాసులు ఈ లోకవాసుల కన్నను అత్యంత ఉన్నతులై ఉన్నారు. మానవులు మేధస్సు కన్నను ఉన్నతమగు మేధస్సును వారు కలిగి ఉండటే అందులకు కారణం. మానవులకు సాధ్యము కానటువంటి అసాధారణ కార్యక్రమములను వనరింపగలిగినందున భూత ప్రేతములు అనగా ఈ సందర్భంలో పేర్కొనబడినట్టు సైతము దేవతలు ఎందే జమకట్టబడినవి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇప్పుడు దేవతల సృజన, వారి వైకృత సృజనలోని మనకి 10 రకాల వారిని ఇంక్లూడ్ చేస్తున్నారు. మనకి తెలిసినది కేవలం దేవీ దేవతలు. ఆ దేవీ దేవతలు అంటే కూడా మనకి కొంతమంది దేవీ దేవతల పేర్లే తెలుసు మనకి. కానీ ఇక్కడ 10వ సృజన ఏదైతే వైకృత క్రియేషన్ కిందకు వస్తుందో దాంట్లోని 10 రకముల వారు
సృజింపబడినట్టు చెప్తున్నారు. ఒకటి అందులోని కూడా 10 రకములు. మొదటిది దేవీ దేవతలు, పితృదేవతలు. మనకి భగవద్గీతలో కూడా చెప్తున్నారు, యాంతి దేవా భూతాదేవాన్ పితॄన్ యాంతి పితృభూతాన్ భూతాన్ యాంతి చెప్పండి మాతయ్య. భూతాన్ యాంతి భూతేజో పర్ఫెక్ట్. సో ఎవరైతే పితృదేవతలను కొలుస్తారో వారు పితృలోకాలకు వెళ్తారు. ఎవరైతే దేవీ దేవతలను, సత్వగుణంలో ఉండేవారు దేవీ దేవతలను కొలుస్తారు, వారు దేవీ దేవతల లోకానికి వెళ్తారు. అండ్ రజోగుణంలో ఉండేవారు పితృదేవతలను కొలుస్తారు, మానవుల్ని లేకపోతే యక్షుల్ని, కిన్నరుల్ని, వారిని కొలుస్తారు, వారు వారి లోకానికే వెళ్తారు. అధమ స్థాయిలో ఉండేవారు ఎవరైతే దీంట్లోని తమో గుణంలో ఉంటారో వాళ్ళు భూత ప్రేత పిశాచుల్ని కొలుస్తారు. సో వారు భూత ప్రేత పిశాచులు వారి లోకానికే చేరుకుంటారు. సో బ్లాక్ మ్యాజిక్ అని అంటారు. సో బ్లాక్ మ్యాజిక్ అవంతా కూడా ఏంటి అని అంటే ఆ భూతాలని, ప్రేతాలని, పిశాచులని వారిని సంతృప్తి పరిచే విధంగా. సో తెలుగులో ఐ థింక్ దాన్ని చిల్లంగి అనేదో కూడా అంటారు. సో అవి ఇంకా కూడా ఏంటి అని అంటే మనకి అస్సాం అటు సైడ్ ఇంకా అది ప్రచలితంలో ఉన్నది. నార్త్ ఈస్టర్న్ సైడ్ లో అది ఇంకా ఉన్నది. సో ఒరిజినల్ గా మన ఇది కూడా జ్యోతిష్యం అనేది అది కూడా అస్సాంలోని గువాహటి అనే ఊర్లోని అక్కడ అమ్మవారి గుడి ఒకటి ఉన్నది, కామాఖ్య గుడి. ఆ ప్రాంతం నుంచి అది స్టార్ట్ అయింది జ్యోతిష్యం అనేది. సో కాబట్టి ఇంకా అక్కడ చాలా పూజలు ఇలాంటివి, నల్ల బ్లాక్ మ్యాజిక్ అనేది అది ఇంకా అటు పక్క ప్రచలితమైంది. అది కాకపోతే వాళ్ళకి ఏంటి అని అంటే వాళ్ళని ప్రసన్నం చేసే ఆ తరుణంలోని వారు ఎంత ప్రసన్నులు చేస్తారో వాళ్ళు ఆ లోకానికే వెళ్తారు. కాబట్టి వాళ్ళ చావు కూడా ఎలా ఉంటుంది అని అంటే అటువంటి వారిది వారి జీవితకాలం అంతా కూడా వారి ఉపాసనే చేశారు భూత ప్రేత పిశాచులది. కాబట్టి వారు కూడా ప్రేతాలుగానే అవ్వాలి. కాబట్టి వారి చావు కూడా చాలా చాలా ఘోరాతి ఘోరంగా ఉంటుంది. సో అది వారు ఎవరైతే వారిని పూజ చేస్తారో. కానీ శుద్ధ సత్వంలో ఉండేవారు వారు దేవీ దేవతల్ని కొలవరు. ఎందుకు అని అంటే వారికి కామ్య కోరికలు ఉండవు. వారు అలా అని యక్షులు, కిన్నరులు, కింపురుషులు, ఇంకా ఇక్కడ చెప్పినట్టుగా రాక్షసుల్ని గాని, విద్యాధరుల్ని గాని అటువంటి వారిని ఎవరిని కూడా ప్రార్థిస్తారు. కాబట్టి వారు కూడా ఏంటి అని అంటే కేవలం కృష్ణుడిని తప్పించి ఇంకెవరిని పూజ చేయరు భక్తులు అనేవారు. కాబట్టి కృష్ణుడు దేవకానికే చేరుకుంటారు. సో మిగతా వారు ఎవరెవరైతే ఎవరెవరిని పూజ చేస్తారో దానికి అనుగుణంగా వారు వారి లోకాలకే చేరుకుంటారు. సో ఇక్కడ ప్రభుపాదుల వారు పర్పట్లోని కొన్ని చెప్పున్నారు. సిద్ధులు అని అంటే వారేంటి అని అంటే ఆబ్వియస్లీ ఎవరైతే భక్తి మార్గంలోని అవలంబించిన వారికి ఇవన్నీ కూడా సహజంగానే వచ్చేస్తాయి. ఆంజనేయ స్వామి అష్టసిద్ధి నవనిధికే దాత అసబర దీన జానకి మాత, అతనికి కూడా అష్టసిద్ధులు అనిమ, లఘుమ అటువంటివి అవి 8 సిద్ధులు అతనికి కూడా కలిగి ఉన్నాయి. అలాగే మేఘనాథుడు మరియు రావణాసురుడు, కుంభకర్ణుడు వారందరికి కూడా ఉన్నాయి ఈ అష్టసిద్ధులు. కాకపోతే వారికి ఇది ఆంజనేయ స్వామికి డిఫరెన్స్ ఏంటి అని అంటే వారికి భక్తి లేదు, ఆంజనేయ స్వామికి భక్తి ఉంది. ఈవెన్ అసురులకి సురులకి దితి దితి అదితి ఇద్దరు కూడా కశ్యపుని భార్యలే కదా. సో కశ్యపుని భార్యలు. కాకపోతే వారికి ఏ సమయంలోని వారు హస్బెండ్ అండ్ వైఫ్ కలిశారో దానికి ప్రకారంగా వారికి పుట్టిన పిల్లలు కూడా వారు సురులు, అసురులు అని పిలువబడ్డారు. వారిద్దరికి మధ్యన డిఫరెన్స్ ఏమున్నది? ఆల్మోస్ట్ అన్ని సేమే. కాకపోతే రాంగ్ టైంలోని వారు హస్బెండ్ అండ్ వైఫ్ కలిశారు. కాబట్టి వారికి పుట్టిన పిల్లలు ఎలా ఉన్నారు అని అంటే వారికి ఏదైతే చెప్పబడుతుందో దానికి విపరీతంగా వారు ప్రవర్తిస్తారు. వారికి ఏంటి అని అంటే ఆధ్యాత్మిక క్లేశాలు, వారి ద్వారానే వారు సృజించుకున్న కష్టాలు అనేది, క్లేశాలు అనేది వారికి తరుముకుంటాయి. సో అదే సరైన సమయంలోని పూజలతోని వాటితోని పుట్టే సంతానం
భక్తిలోని ఉంటారు. వారు తల్లిదండ్రులు పెద్దలు చెప్పినట్టుగా వింటారు, సత్వగుణంతో కూడి ఉంటారు. వీరందరూ కూడా ఏంటి అని అంటే దైత్యులు పుట్టనిది అసురీ భావంతో ఎందుకు పుట్టారు అని అంటే వారు తమో గుణం సమయంలోనే వారు పుట్టారు. కొన్ని చేయకూడని ఉంటాయి. తెల్లారుతూనే బ్రహ్మ ముహూర్తం టైంలో లేయాలి, జపం అనేది చేసుకోవాలి, రోజుకి 16 మాలలు చేయాలి, గురువు ద్వారా కొన్ని నియమాలు పెట్టున్నాయి, దాన్ని ఫాలో అవ్వాలి. అండ్ మోస్ట్ ఇంపార్టెంట్ ఆఫ్ ఇట్ ఆల్, ఇవన్నీ ఉన్నా లేకపోయినా భక్తి అనేది ఉన్నది అని అంటే వారు సరైన మార్గంలో ఏదో ఒక రోజు చేరుకుంటారు. అపిచేత్ సుదురాచారో భజతామాం అనన్య భక్తాదురేవహి మంతవ్య సమ్యక్ వ్యవస్థితో హి సహా. ఇవేవి కూడా మంచి గుణాలు ఒక్కటి లేవు, ఒక్కటంటే ఒక్క మంచి గుణం కూడా లేదు. కానీ వారు భక్తి మార్గంలో ఉన్నారు అని అంటే వారు అతి త్వరగా వారు భక్తి మార్గంలో నుంచి వారు సరైన మార్గం అంటే భక్తి మార్గంలోనే ఉంటారు. బట్ ఇవన్నీ కూడా ప్రాకృతత్వమైన అంటే గుణాలు, ఇవి అంటే బయటకు కనిపించేటి గుణాలు. సో ఈ బయటకు కనిపించే గుణాలన్నీ కూడా అతి త్వరగా వారిలో మారిపోతుంది, మంచి గుణాలు అనేది వారిలో వచ్చేస్తాయి. కాబట్టి డివోషన్ అనేది ద మోస్ట్ ఇంపార్టెంట్ థింగ్. ఈ రకంగా సిద్ధులు, ఈవెన్ నారద మునికి కూడా సిద్ధులు ఉన్నాయి. అందరూ భక్తులకు అందరికీ ఇంచుమించు సిద్ధులు ఉన్నాయి. కానీ వారు ఆ సిద్ధులు ఉన్నాయి కదా అనేసి గొప్పగా దాన్ని చూపించుకోరు. సో నారదముని ముల్లోకాల్లోని తిరిగి రాగలరు, కానీ అది ఆయన అచీవ్మెంట్ కాదు. అది ఆయన ఎప్పుడు దాన్ని ఒక అచీవ్మెంట్ లాగా తీసుకోలేదు. దాన్ని భక్తి మార్గాని కోసం అని డౌట్ టైలింగ్ అంటారు. దాన్ని ఉపయోగించుకున్న లోకాలకి వెళ్తారు, వెళ్ళి ఎక్స్ప్లెయిన్ చేస్తారు. భగవంతుడు అంటే ఎవరు అనేది ఎక్స్ప్లెయిన్ చేసేసి మళ్ళీ తిరిగి అన్ని లోకాలు తిరుగుతూనే ఉంటారు నారదముని. అతను ఒక లోకంలోనే ఉండిపోయి నాకు ఈ సిద్ధి ఉన్నది కదా అన్నట్టుగా లేనే లేదు ఆయన. ఈవెన్ నరక లోకాలకు కూడా వీలైతే వెళ్ళి వచ్చేస్తారు, భక్తి అనేది ప్రచారం చేస్తారు. సో ఇది భక్తునికి ఉండే లక్షణం. సో సిద్ధులు ఉండేవారు, వారికి ట్రావెలింగ్ అవంతా కూడా ఇబ్బంది లేదు. వారు ఒక లోకం నుంచి ఇంకో లోకానికి వారు మనోవేగంతో వెళ్ళిపోగలరు. వారికి ఏది వెహికల్ అలాంటివి ఏం అవసరం లేదు. సో కాబట్టి ఈ రకంగా నా తద్ భాషయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న వంటిది గోలోకంలోని మాత్రం వాళ్ళు స్వయం ప్రకాశితులుగా ఉంటారు. మిగతా దాంట్లో లోకాల్లోని స్వయం ప్రకాశితులుగా ఉండరు. కాకపోతే వారికి అష్టసిద్ధులు అనేది కొద్దిపాటు యోగము ద్వారా వారు ఒక్కొక్క సిద్ధుల్ని సంపాదించుకోవచ్చు. Therefore, in the upper planets, the inhabitants of this planet in all matters of art, culture, and science, since they possess brains superior to those of human beings. సో మానవులకి ఎంతైతే తెలివితేటలు ఉంటాయో దానికంటే కూడా ఉత్తమమైన తెలివితేటలు ఊర్ధ్వలోకాల్లో ఉండే వారికి ఉంటాయి. సో వీరందరూ కూడా ఎవరి గురించి అయితే చెప్పబడ్డాయో, ఈవెన్ భూత ప్రేత పిశాచులకు కూడా తెలివితేటలు అవంతా కూడా మనకంటే సుపీరియర్ తెలివితేటలే ఉంటాయి. సో ది స్పిరిట్స్ అండ్ జిన్ మెన్షన్డ్ ఇన్ దిస్ కనెక్షన్ ఆర్ ఆల్సో కౌంటెడ్ అమాంగ్ ది డెమిగాడ్స్ బికాస్ దే ఆర్ ఏబుల్ టు పర్ఫార్మ్ అన్కామన్ ఫంక్షన్స్ నాట్ పాసిబుల్ ఫార్ మెన్. భూలోకవాసులకి సాధ్యపడనేటి కార్యాలు కూడా భూత ప్రేత పిశాచులు అవి చేయగలవు. కాబట్టి వాటిని కూడా దేవీ దేవతల ఆ డెమిగాడ్స్ లిస్ట్ లోనే సో వారికి వైకృత అనే క్రియేషన్ లోకే వారిని కూడా పరిగణలోకి తీసుకున్నారు. సో మానవుల కంటే కూడా వీరందరూ కూడా ఏదో ఒక కౌంట్ లోని వీరు మనకంటే కూడా బెటర్. కాబట్టి వీరందరినీ కూడా వైకృత క్రియేషన్స్ కిందకి వచ్చారు. కానీ ఇక్కడ ఇంకొకటి చెప్పున్నారు, కుమారులు, ఆ నలుగురు కుమారులు వారు మాత్రం రెండు, వైకృత క్రియేషన్ అండ్ ప్రకృత క్రియేషన్ రెండు కలుసుకొని ఉన్నట్టుగా వారి సృజన అనేది జరిగింది. ఎవరైనా 30వ శ్లోకం చదవగలరా? హరే కృష్ణ ప్రభుజీ, నేను చదువుతాను ప్రభుజీ. హరే కృష్ణ. చెప్పించండి. చదివేదా ప్రభుజీ? హరే కృష్ణ. చదవమంటారా ప్రభుజీ? మాతాజీ హరే కృష్ణ. జై మాతాజీ.
अतः परं प्रवक्ष्यामि वंशान्मन्वन्तराणि च एवं रजः स्रष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघसङ्कल्पा ఆత్మైవాత్మానమాత్మన. చెప్పించమంటారా? చెప్పించండి మాతాజీ. అతః పరం ప్రవక్ష్యామి అతః పరం ప్రవక్ష్యామి వంశాన్ మన్వంతరాణి చ వంశాన్మన్వంతరాణి చ ఏవం రజః ప్లుతః సస్రష్టా కల్పాదిష్వాత్మభూర్హరిః సృజత్యమోఘసంకల్ప ఆత్మైవాత్మానమాత్మన. అతః పరం ప్రవక్ష్యామి వంశాన్ మన్వంతరాణి చ ఏవం రజః ప్లుతః స్రష్టా కల్పాదిష్వాత్మభూర్హరిః సృజత్యమోఘసంకల్ప ఆత్మైవాత్మానమాత్మన. అతః పరం ప్రవక్ష్యామి వంశాన్ మన్వంతరాణి చ ఏవం రజః ప్లుతః స్రష్టా కల్పాదిష్వాత్మభూర్హరిః సృజత్యమోఘసంకల్ప ఆత్మైవాత్మానమాత్మన. హరే హరే కృష్ణ. అయ్యరుణ మాతాజీ మీనింగ్స్ అనువదించండి. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. అతః పరం ఇకపై ఇకపై ప్రవక్ష్యామి నేను వివరింతును వంశాన్ వంశజులు మన్వంతరాణి మనువులు వంశజులు చ మరియు ఏవం ఆ విధముగా రజః ప్లుతః రజోగుణ ప్రభావితుడై స్రష్ట సృష్టికర్త కల్ప ఆదిషు వివిధ కల్పములందు ఆత్మభూహు స్వయము ఆవిర్భవించిన వాడు హరిహి శ్రీహరి సృజతి సృజించును అమోఘ అమోఘమగు సంకల్ప సంకల్పము ఆత్మ ఏవ తానే స్వయముగా ఆత్మానం తాను ఆత్మన తన శక్తికే ఇప్పుడు నేను మను వంశజులను గూర్చి వర్ణింతును. శ్రీహరి యొక్క రజోగుణ అవతారముగా సృష్టికర్తయగు బ్రహ్మదేవుడు ప్రతి కల్పమునందును అమోఘ సంకల్పుడై భగవత్ శక్తి బలముచే విశ్వకలాపమును సృజించును. ఇప్పుడు నేను మను వంశజులను కూర్చి వర్ణింతును. శ్రీహరి యొక్క రజోగుణావతారముగా
సృష్టికర్తయగు బ్రహ్మదేవుడు సృష్టికర్తయగు బ్రహ్మదేవుడు బ్రహ్మదేవుడు ప్రతి కల్పమునందును అమోఘ సంకల్పుడై ప్రతి కల్పమునందును అమోఘ సంకల్పుడై భగవత్ శక్తి బలముచే విశ్వ భగవత్ శక్తి కలాపమును బలముచే భగవత్ శక్తి బలముచే కలాపములను సృజించును. హరే కృష్ణ. కృష్ణ శ్రీమాతాజీ మాతాజీ. భాష్యం చేస్తారు. హరే కృష్ణ మాతాజీ. భాష్యము బై జై శ్రీల ప్రభుపాద్ వారికి జై. జగత్ వ్యక్తీకరణ అన్నది దేవదేవుడగు శ్రీకృష్ణ భగవానుని పలు శక్తులలో ఒకదాని విస్తారమైనలోని ఆది ఎందే తెలపబడినట్లు జన్మాదస్య యతః సృష్టికర్త మరియు సృష్టింపబడినది అనేది రెండు అంశములను అదే పరమ సత్యపు ఉద్భవములై ఉన్నవి. శ్రీమద్ భాగవతంలోని సృష్టి విభాగములు అను తృతీయ స్కందమునందలి 10వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. శ్రీ శ్రీ రాధా గోవింద. The cosmic manifestation is an expansion of one of the many energies of Supreme Personality of Godhead. The Creator and the created are both emanations of the same Supreme Truth, as stated in beginning of the Bhagavatam. Janmadi asya yatah. Hari bol. So, I think నేను చాలాసార్లు చెప్పాను, ఎప్పుడైతే బర్బరీకుడు అంటే భీముని యొక్క పౌత్రుడు అతన్ని తన శిరస్సుని ఖండించి ఇవ్వమని చెప్పారు కృష్ణుడు. సో ఇచ్చినప్పుడు అతన్ని ఒక కొండ మీద పెట్టారు, ఆ శిరస్సుని మాత్రమే. ఆయన యుద్ధాన్ని మొత్తం వీక్షిస్తానన్నప్పుడు యుద్ధం అంతా వీక్షించిన తర్వాత అతను ఆ మహాభారత యుద్ధానికి అంటే విట్నెస్. ఆయన ఏ పక్షము కాదు, కౌరవ పక్షము కాదు, పాండవ పక్షము కాదు, కానీ ఆయన విట్నెస్. ఇప్పటికీ కూడా ఘటుశ్యామ్ మందిరం అని అంటారు, అక్కడ మహాభారత యుద్ధాన్ని అతను మొదటి నుంచి ఆఖరి దాకా 18 రోజులు యుద్ధాన్ని చూశారు సంపూర్ణంగా. సో ఆ బర్బరీకుడికి ఎప్పుడైతే లాస్ట్ లో అడుగుతారో గాంధారీ దేవి అడుగుతారు, కృష్ణుడు కేవలం షడ్యంత్రం చేసి వాళ్ళ కౌరవ సేనాన్ని అందరినీ కూడా సంహరించారు అని. దానికి అతను చెప్తారనమాట, మీరు ఎవరి గురించి మాట్లాడుతున్నారో నాకు అర్థం కావటం లేదు. దుర్యోధనుడు, దుశ్శాసనుడు, భీష్మాచార్యులు, ద్రోణాచార్యులు అంతా ఏదేదో పేర్లు చెప్తున్నారు. నేను అక్కడ ఇంకెవరిని చూడలేదు, కేవలం కృష్ణుడిని మాత్రమే చూశానని. కృష్ణుడు తప్పించి ఇంకెవ్వరూ లేరు. సో మీరు ఈవెన్ మనకి ఈశోపనిషత్తులో కూడా అదే చెప్తారు. ఏంటి అని అంటే, ఒక భక్తుడు, పరమ భక్తుడిని భాగవత అని అంటారు. సో భాగవత అని అంటే పుస్తకం భాగవతం ఒకటి, అండ్ ఆ భాగవతంని అంటే నడుస్తున్న భాగవతం ఎవరు అని అంటే భాగవత ధర్మాన్ని పాటిస్తున్నవారు. సో వారిని మహాభాగవతులు అంటారు. సో వారేంటి అని అంటే ఆచరిస్తారు సమగ్రంగా అంటే భాగవతం అంతా కూడా వారు అవపోసన పట్టినవారు. సో ఒక మహాభాగవతుని దృష్టిలోని భగవంతుడు ఎలా ఉంటారు అని అంటే, వారికి దానికంటే ముందు భగవంతుడు ఎలా ఉంటారనే దానికంటే ముందు సర్వము భగవంతుడే. ప్రతి ఒక్కరిలోని అసలు భౌతికమైన దృష్టికోణంలోని కూడా మనకి భగవద్గీతలో కూడా చెప్పున్నారు, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేచ పండితా సమదర్శిన. సో విద్య అనేది ఉన్నవారు, వారికి సహజంగా విద్యతో పాటు వినయం అనేది వస్తుంది. సో ఆ విద్య మరియు విద్య వల్ల వచ్చిన వినయంతోని వారు ఏం చేస్తారు అని అంటే ప్రతి ఒక్కరిలోని కూడా భగవంతుణ్ణి చూస్తారు. ఎందుకు? భగవద్గీతను వారు అవపోసన పెట్టేశారు. భగవంతుడే చెప్పారు, సర్వశిషాహం హృది సన్నివిష్టం మత్త స్మృతి జ్ఞానం అపోహనం చ వేదేశ్వ సర్వైరహమేవ వేద్యో వేదాంత వేద విదేవచాహం. అటువంటి వారు వేద పఠనం కూడా చేయరు, అవసరం లేదు వారికి. ఎందుకు వేద పఠనం అవసరం లేదు అని అంటే, వేదాల చదివేదే, అసలు వేదాలని సృష్టించిందే భగవంతుడు. వేదాలు చదవాల్సిన అవసరం దేనికోసము అని అంటే, ఫైనల్ గా దాని ఉద్దేశం ఏంటంటే భగవంతుణ్ణి చేరుకునేదానికి. కానీ ఒకవేళ వేదాలని చదివి వారు భగవంతుడి దగ్గర చేరటం లేదు అని అంటే, వారు ఆ పరమ ఉద్దేశాన్ని వారు నాశనం చేసినట్టుగా.
ఎవరైతే తెలుసుకుంటారో వాసుదేవ సర్వమితి అని, వారికి దానికి తర్వాత ఇంకా తెలుసుకోవాల్సింది ఇంకేమీ లేదు. వారినే మహాభాగవతులు అంటారు. అండ్ వాళ్ళు జస్ట్ మాటల్లో మాత్రమే కాదు, వాచ మాత్రమే కాదు, మనస వాచ కర్మణ 3 రకాలుగా కూడా వారు దాన్నే వాసుదేవ సర్వమితి అని నమ్ముతారు. కాబట్టి క్రియేటర్, క్రియేటెడ్ సర్వము భగవంతుడే. ఇందు గలడు అందులేడని సందేహము లేదు, ఎందందు వెతికినా అందందే గలడు. దాన్ని ప్రూవ్ చేయడానికి ఒక మహాభాగవతులు 5 ఏళ్ల బాలకుడు ప్రహ్లాద్ మహారాజ్ ఇక్కడున్నారు అక్కడ లేరు అని చెప్పని లేరు, మీరు ఎక్కడ వెతికినా అక్కడే ఉంటారు. ఈ స్తంభంలో కూడా ఉన్నారు, ఈ స్తంభంలో కూడా ఉన్నారు, పగలగొట్టి చూడండి కనిపిస్తారు. ఆంజనేయ స్వామి నా హృదయంలో ఉన్నారా? ఉన్నారు. మీరు దాన్ని డౌట్ పడడం ఎందుకు? చీల్చి చూపించేస్తాను చూడండి. హృదయం చీల్చి చూపించేసరికి అందులోనే కనిపించారు, ఎక్కడ లేరు. భగవంతుడు ఏదైనా చేయగలరు, అతని వల్ల అన్నీ సాధ్యమే. ఆఖరికి పాతాళంలోని కూడా భూమి పడిపోయి ఉంటే వరాహవతారం రూపంలో వెళ్ళి భూమిని తీసుకొని వచ్చారు. అతను ఏదైనా చేయగలరు. కాబట్టి ఈ రకంగా భగవంతుడికి అన్ని పవర్స్ ఉన్నాయి, అతను ఏదైనా చేయగలరు. కానీ అతను మిగతావన్నీ కూడా ఏదైతే సో కాల్డ్ మన దృష్టిలోని గొప్ప గొప్ప పనులు అనిపిస్తుందో మనకి, వాటన్నిటినీ కూడా అతను మహావిష్ణువుకి అప్పచెప్పేశారు. సో ఇవన్నీ కూడా తెలుసుకొని, ఇంత విస్తారంగా తెలుసుకొని ఏం ఉపయోగం ఓ అర్జున? ఇవంతా కూడా నేను ఒక అంశ ద్వారా మాత్రమే నేను ఇవన్నీ చూసుకునేగలను. ఇంత విస్తీర్ణంగా నా యొక్క విభూతులు తెలుసుకోవాల్సిన అవసరం లేదు. ఒకటి తెలుసుకో, గొప్ప గొప్పది ఏది చూసినా, అద్భుతమైనది ఏది చూసినా వాటన్నిటిలోని కూడా అది నా ద్వారానే వచ్చింది అని తెలుసుకో. కాకపోతే ఇవన్నీ తెలుసుకొని ఏం లాభం? ఇవంతా కూడా నా ఒకే ఒక్క అంశతోని ఈ జగతంతా కూడా స్థితిలో ఉన్నది. అదంతటికీ ఒకే ఒక అంశ చాలు అని చెప్పారు. ముఖ్యమైన కర్తవ్యం భగవంతుడు మరేది అంటే, భగవంతుడు అతని కోసమని నియామకం చేసుకున్న అతి ముఖ్యమైన కర్తవ్యం ఏది అని అంటే, భక్తుల యొక్క పరిరక్షణ, వారిని చూసుకోవడం. కష్టాలు భక్తులకే వస్తాయి, కానీ అట్ ది సేమ్ టైం ఆర్తనాదం వేసుకొని ఎవరైతే భక్తులు పిలుస్తారో భగవంతుడిని లేక పిలుస్తారో వారిని మాత్రం భగవంతుడు ఒంటరిగా వదలరు. అందుకోసమనే అర్జునుడితో కూడా చెప్పున్నారు. సో నచ తస్మాత్ మనుష్యేషు కశ్చిత్ కాదు కాదు అది కాదు. ఓ అర్జున, ముల్లోకాలకి చాటి చెప్పు, నమే భక్త ప్రణశ్యతి. అదేం శ్లోకం అది? ఐ థింక్ అది కూడా 8వ అధ్యాయంలో 9వ అధ్యాయం వస్తుంది అది. ఎవరికైనా తెలుసా ఆ శ్లోకము? అర్జున, లోకం అందరికీ చాటి చెప్పు, నా భక్తులు ఎప్పటికీ నాశనం అవ్వరు. క్షిప్రం భవతి ధర్మాత్మ ధర్మాత్మ, కరెక్ట్. శాశ్వత శాంతిని గచ్చతి ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. నా భక్తులు అనేవారు ఎప్పటికీ నాశనం అవ్వరు. సో గొప్ప గొప్ప ఋషులు, మునులు, భక్తులు వారందరూ కూడా భగవద్గీతని, శ్రీమద్ భాగవతంని అవపోసన పట్టి వాటితోని ఒక్కొక్క శ్లోకాన్ని వారు ఎక్కడ చెరుగ్గడ్డని మనం పంటితోని కొరికి మన పళ్ళు ఎక్కడ విరిగిపోతాయో, ఎక్కడ ఇబ్బంది పడతాము అని చెప్పని ఋషులు మునులు వారు ఏం చేస్తారనంటే, ఆ చెరుగ్గడ్డని రసం తీసి దాన్ని అవపోసన బట్టి దానితో పాటు కొద్దిగా నిమ్మకాయ, కొద్దిగా అల్లము అవంతా వేసి కాస్త రుచి వచ్చేలాగా చేసి మనకి గ్లాసు నిండా పోసి ఆ చెరుకు రసాన్ని ఇచ్చేస్తారు. అదే రకంగా క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత శాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నమయ భక్త ప్రణశ్యతి. దీన్నే అన్నమాచార్యుల వారు ఒక కీర్తన రూపంలో రాశారు. ఏ పురాణమునా ఎంత వెతకినా శ్రీపతి దాసుడు చెడడు ఎన్నటికి. ఎప్పటికీ కూడా శ్రీపతి దాసుడు చెడిపోయే అవకాశమే లేదు. వారు పాడైన వారు, వారు చెడు క్యారెక్టర్ వాళ్ళు అనే అవకాశమే లేదు. చాటి చెప్పు,
2 శ్లోకాలు యాక్చువల్గా దాన్ని కంబైన్ చేసి మరి ఇక్కడ చూపించారు. జగాయ్ మదాయ్, ఎంత చెడు వాళ్ళు అనేసి లోకం అందరి దృష్టిలోని. కానీ వారు ఒక్కసారి భక్తి మార్గంలోకి వచ్చిన తర్వాత వారు ఎంతైనా సరే కూడా రాళ్లతో కొట్టండి, కానీ మాకు చైతన్య మహాప్రభు చెప్పారు మదాయ్ ఘాట్ అనేది చేయాలి అని. సో చేసే తీరుతాం మేము. దయచేసి మీరందరూ కూడా ఇక్కడికి వచ్చి స్నానం చేయండి, మీకోసమనే మేము చేసి పెట్టాము అని అన్నారు. సో కాబట్టి ఈ రకంగా గొప్ప గొప్ప ఋషులు మునులు రాసేది అది కీర్తన అంటే. ఎందుకు వారు కీర్తనలు రాస్తారు అని అంటే మనలాంటి సాధారణ జనాలకందరికీ కూడా అర్థం కావాలి అని. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ కృపాకేచ పండిత సమదర్శిన, దాన్నే కీర్తన రూపంలో రాశారు. నిండైన బ్రాహ్మణుడు నిత్య భూమి ఒకటే, చండాలుడుండేటి సరి భూమి ఒకటే, పొరమి ఏనుగు మీద కాయు ఎండొకటే, పొరలే సునకము మీద పొరయు ఎండొకటే. సో ఈ రకంగా ప్రతి ఒక్క దాని మీద కూడా ఎండ సరి సమానంగా పడుతుంది. గొప్పవారు తక్కువవారు అంటూ ఎవరూ లేరు, అందరూ సరి సమానం అని. సో మరి అది ఎక్కడి నుంచి వచ్చింది ఆ శ్లోకం, ఆ పాట? కేవలం ఈ శ్లోకం నుంచే తీసుకున్నారు. ఈ రకంగా ఒక్కొక్క శ్లోకాన్ని మనకు అర్థమయ్యే విధంలోని ఎక్కడ వీరికి సంస్కృతం అర్థం చేసుకోలేరో అని అనుకొని మనకి సింపుల్ లాంగ్వేజ్ లోని కీర్తనలు రాశారు. కానీ ఇవాళ రేపు ఎవరు పడితే వాళ్ళంతా కూడా భజనలో కీర్తనలు ఏదో రాసేస్తున్నారు, దాన్ని పాడితే ఉపయోగం లేదు. అటువంటివి పాడేది అవి కీర్తనల కిందకి రావదు. కీర్తనలు అని అంటే గొప్ప గొప్ప ఋషులు మునులు ద్వారా రాయబడినటివి, వారిది ఆమోదించబడి ఉండాలి. అది ఎవరు పడితే వాళ్ళు రాసేసి దాన్ని కీర్తనలు అనలేము. సో ఈ రకంగా వారు పరమ సత్యాన్ని తెలుసుకొని గ్రహించి వారు రాసినటివే కీర్తనలు. సో పరమ సత్యం ఏంటి అంటే భగవంతుడే సర్వము, క్రియేటర్ అండ్ క్రియేటెడ్ అన్నీ కూడా పరమ సత్యం, అతని నుంచి వచ్చినటిదే. సో కృష్ణస్తు భగవాన్ స్వయం వాసుదేవ వాసుదేవ సర్వమితి, అది తెలుసుకున్న వారే అన్నీ తెలుసుకున్నారు అని. సో భగవంతుడు అందుకోసం మనకి భగవద్గీతలో చెప్పారు, మనుష్యానాం సహస్రేషు యస్తి తటతి సిద్ధ యథాతమపి సిద్ధానాం కశ్చిన్మాం వ్యతితత్వతః. సో ఎంతో మంది, కొన్ని లక్షల మంది భగవంతుడిని తెలుసుకునేదానికి ప్రయత్నిస్తారు. మిగతా కోట్లాది మంది అసలు భగవంతుడిని తెలుసుకునేదానికి కూడా ప్రయత్నిస్తారు, వికర్ములు వారు. కానీ కొంతమంది కర్ములు కూడా ఉంటారు. కానీ కొంతమంది భగవంతుడిని తెలుసుకునేదానికి అథాతో బ్రహ్మ జిజ్ఞాస అనేది ఉంటుంది, వారు తెలుసుకునేదానికి ప్రయత్నం చేస్తారు. కానీ యథాతమపి సిద్ధానాం, సో ఆ రకంగా కొంతమంది ఎవరైతే తెలుసుకునేదానికి సఫలం అవుతారో వారిలోంచి మళ్ళీ అంటే రిజెక్షన్ స్టేజ్ అంతా కూడా. సో కొన్ని లక్షల మందిలోంచి ఎవరో ఒకడు తెలుసుకునేదానికి ప్రయత్నిస్తాడు. వారి ఆ రకంగా ఉండే లక్షల మందిలోంచి ఎవరో ఒకరు మాత్రం భగవంతుని తెలుసుకుంటారు. ఆ రకంగా భగవంతుణ్ణి తెలుసుకున్న వారు లక్షల మందిలో నుంచి ఎవరో ఒకరు భగవంతుణ్ణి సంపూర్ణంగా తెలుసుకుంటారు. సో ఇక్కడ రిజెక్షన్ ప్రాసెస్ అంతా అయిపోయింది. ఫైనల్ గా ఫిల్టర్ చేసేసిన వాళ్ళు ఆఖరికి కొంతమంది మిగిలారు. ఆ కొంతమంది పరిస్థితి ఏంటి అని అంటే వారు కూడా వెంటనే భగవద్ధామానికి చేరుకుంటారంటే కాదు, వారు కూడా బహునాం జన్మనామంతే జ్ఞానవామం ప్రపంచతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. సో వారు జస్ట్ అథాతో బ్రహ్మ జిజ్ఞాస అనేది తెలుసుకున్నారు. దాని తర్వాత వారు భక్తి అనేది ఉత్తమమైన మార్గం అనేది కూడా తెలుసుకున్నారు. కానీ వారికి ఇంకా ట్రైనింగ్ ఇవ్వాలి. ఇది ఒక కమాండో ట్రైనింగ్ లాంటిది. ఒక జన్మలో అయిపోయేది కాదు, ఇది మల్టిపుల్ జన్మలు కావాలి. కానీ ఇక్కడ రిజెక్షన్స్ అనేది ఉండవు. ఈ రకంగా బహునాం జన్మనామంతే ఎన్నో ఎన్నో జన్మలు వారిని చెరుకుని పిండినట్టుగా పిండి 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 వారికి కష్టాలు, బాధలు, ఇబ్బందులు అన్నీ వస్తాయి, తట్టుకోలేనంత స్థాయిలో వచ్చేస్తాయి. కానీ ఇన్ని కష్టాలు, ఇబ్బందులు అన్ని వచ్చిన తర్వాత కూడా ఆఖరికి వారు ఒకవేళ అన్నారు అని అంటే విపదా సంతుతా శాశ్వత్ తత్ర తత్ర జగద్గురో భవతో దర్శన యత్యాత్ ఆ పునర్భవ దర్శనం అని అప్పుడు వారికి భగవంతుడు సంపూర్ణ అనుగ్రహాన్ని ఇస్తారు.
కష్టాలని తట్టుకుంటూ కూడా స్టిల్ వీరు భగవంతుడినే కోరుకుంటున్నారు. వీరు నిజమైన భక్తులు. సో ట్రైనింగ్ వీరిది పూర్తయింది. వీరిని పద ఇంకా గోలోకానికే. కాబట్టి ఆ రకంగా ఎవరైతే వాసుదేవ సర్వమితి అనేది ఫైనల్ వారి యొక్క ఇంప్రెషన్ అవ్వాలి, వారి యొక్క ఒపీనియన్ ఫైనల్ గా ఏదైనా అడిగితే మీరు ఏం నేర్చుకున్నారు అని వాసుదేవ సర్వమితి దాన్ని భగవద్గీతలో చెప్పారు. లాస్ట్ గా ఫైనల్ గా వాసుదేవ సర్వమితి అనేది తెలుసుకోవడమే భగవద్గీత యొక్క లక్షణం, భగవద్గీతని అర్థం చేసుకున్న వారి యొక్క లక్షణం. కానీ దానికి మార్గం ఏంటి అంటే శ్రీమద్ భాగవతం. శ్రీమద్ భాగవతంలోని అందుకోసం మనకి మొట్టమొదటిగా నేను ఆ కృష్ణుడికి నమస్కరిస్తున్నాను అనేది మొట్టమొదటి శ్లోకం. అండ్ ఆఖరి శ్లోకం శ్రీమద్ భాగవతంలో ఏది అని అంటే దాన్ని చేరుకునేదానికి పద్ధతి, దారి ఏంటి ఏంటి అని అంటే దానికి సంకీర్తన. సో యజ్ఞ సంకీర్తనం అనేది అది చెయ్యాలి. అది ఫైనల్ గా చేరుకునే మార్గం శ్రీమద్ భాగవతంలో చెప్పుకున్నారు. అండ్ చైతన్య చరితామృత్ అందుకోసం దాన్ని పోస్ట్ డాక్టోరియల్ అంటారు. ఒకవేళ గ్రాడ్యుయేషన్ భగవద్గీత అయితే పోస్ట్ గ్రాడ్యుయేషన్ శ్రీమద్ భాగవతం, పిహెచ్డి వచ్చి చైతన్య చరితామృతం. కానీ గ్రాడ్యుయేషన్ అవ్వంది పోస్ట్ గ్రాడ్యుయేషన్ చేయడం కుదరదు. కాబట్టి భగవద్గీత చదవండి, శ్రీమద్ భాగవతం చదివితే అర్థమే కాదు, ఉపయోగం లేదు. అండ్ శ్రీమద్ భాగవతం భగవద్గీత రెండు అయితే అప్పుడు చైతన్య చరితామృతం అద్భుతంగా అర్థమవుతుంది. సో ఈ రకంగా చైతన్య మహాప్రభు ఆవిర్భవించింది కూడా మనకి పతీత పావనుల రూపం. అది కృష్ణుడు కొద్దిగైనా ఎవరినైనా కరుణించచ్చు, కరుణించకపోవచ్చు. కానీ శ్రీమతి రాధారాణిని మనం పాదాలు గట్టిగా పట్టుకున్నామంటే కృష్ణుడు ఖచ్చితంగా కరుణిస్తారు. శ్రీమతి రాధారాణి అయినా కొంతమందిని కరుణించచ్చు, కరుణించకపోవచ్చు. కానీ చైతన్య మహాప్రభు పతీత పావనులు, అతను మాత్రం ఖచ్చితంగా కరుణించేస్తారు. కానీ చైతన్య మహాప్రభు కూడా ఎప్పుడైనా కొద్దిగా కోపపడిపోవచ్చు, క్షమించకుండా పోవచ్చు. నిత్యానంద మహాప్రభు పాదాలు పట్టుకున్నారంటే ఖచ్చితంగా చైతన్య మహాప్రభు ఒప్పుకునేస్తారు. నిత్యానంద మహాప్రభువు కూడా ఒకవేళ ఎక్కడైనా కొద్దిపాటు క్షమించకుండా పోవచ్చేమో. కానీ ప్రభుపాదుల వారు మాత్రం ఆయన అడ్డదారులు కూడా చెప్పేస్తున్నారు మనకి. మీరు కొద్దిగా చేయండి చాలు, స్వల్పమప్యస్తే ధర్మచిత్రాయతే మహతో భయాత్. మీకు ఒకవేళ ఫ్రంట్ గేట్ ఓపెన్ చేయకపోతే గోలోకంది నాతో చెప్పండి. మీరు నా 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ నా ద్వారా చెప్పబడినట్టు 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ 16 మాలల జపం చేయండి చాలు. నేను మీకు ప్రామిస్ చేస్తున్నాను, నా ధోతి పట్టుకోరండి. మీకు ఫ్రంట్ డోర్ ఓపెన్ చేయకపోతే జయ విజయ్ నేను మీకు బ్యాక్ డోర్ ఎంట్రీ ఇప్పిస్తాను, అది నా ప్రామిస్ అంటున్నారు. గురు మహారాజ్ చెప్పిన ప్రామిస్ ని ఇంకెవ్వరూ కూడా దాన్ని అనలేరు. కాదు అని దానికోసమని జయ విజయలకి 3 జన్మలు రాక్షసుల్లాగా తీసుకోవాల్సి వచ్చింది. భగవంతుడు శాసించిన తర్వాత కూడా గురువు శాసించారు అని అంటే విపరీతంగా ఉండేటివి, అది జయ విజయలు పాటించాల్సిందే. కాబట్టి ప్రభుపాదుల వారు చెప్పారు. కాబట్టి నిత్యానంద మహాప్రభు ఆయన ఆ రకంగా చెయ్యరు. కానీ ఒకవేళ కాస్తో కూస్తో కరుణించకపోయినా ప్రభుపాదుల వారు కరుణించేస్తారు. కానీ ప్రభుపాదుల వారైనా సరే కూడా ఎవరికి పడితే వాళ్ళకందరికీ కూడా ఇనిషియేషన్ ఇవ్వలేదు. వారిని సిద్ధులు ఉంటేనే కానీ, ప్రాపర్ గా వారు ఉంటేనే వారికి ఇనిషియేషన్ ఇస్తామని అన్నారు. జయపతాక్ మహారాజ్ అలా కూడా కాదు. గురువు అనేవారు వారికి సహజంగా వారికి ఏంటంటే అతి ప్రేమ వారి యొక్క డిసైపుల్స్ పట్ల. వారికి భక్తి లేదు, వారికి మహామంత్రం పలికే స్తోమత లేదు, వారికి జీవితం అంతా పాపాలు చేస్తున్నారు. అలాంటి వారికి కూడా దీక్ష అనేది ఇచ్చేశారు. మీ అందరికీ లైవ్ ఎగ్జాంపుల్ నేనే. సో ఆ రకంగా ఇనిషియేషన్ ఇచ్చేస్తారు. అండ్ అలాంటి సిచ్యువేషన్ లోని మాలాంటి వారి అధముల ద్వారా చేయబడిన పాపాలు కూడా అతను తీసుకునేదానికి రెడీగా ఉన్నారు. కానీ మేము ఇవ్వకూడదు ఆ పాపాలని. సో ఈ రకంగా పెట్టుకుంటూ ఆరోగ్యం క్షీణించిపోయి ఐసియు వార్డులోని అతను కొట్టుమెట్టాడుతూ ఉంటే అర్ధరాత్రి వేళ జయపతాక్ మహారాజు తన డిసైపుల్స్ బయట ఉంటే వారిని ఆర్తనాదాలు వేసి పిలిచారంట. తొందరగా రండి, తొందరగా రండి.
మహావరాహ తొందరగా రా అనేసని మహావరా ప్రభుని వారందరినీ పిలిపించారంట. గురు మహారాజ్ ఐసీయూ వార్డులో ఉన్నారు, పిలిపిస్తున్నారు, ఏమైందో ఏమో అనుకొని భక్తులందరూ వెంటనే హఠాత్తుగా పరిగెత్తుకుంటూ లోపలికి వెళ్తే డాక్టర్ పర్మిషన్ అడిగి, గురు మహారాజ్ చెప్పేది అతని ఆరోగ్యం పాడవుతోందని కాదు, పక్కన ఎక్కడో దూరం నుంచి ఐసీయూ వార్డులోనే వేరే ఇంకొక పేషెంట్ ఎవరో కాస్త శ్వాస గట్టిగా తీసుకుంటున్నారు, ఇబ్బంది పడుతున్నట్టున్నారు, వారి దగ్గరికి మెల్లిగా నేను నడవలేను, నా బెడ్ని మెల్లిగా వారి పక్కకి తీసుకొని వెళ్ళామంటే వారి చెవిలోని మహామంత్రం చెప్పేస్తాను, వారి చేతికి ఒక మాల ఇస్తాను, ఇప్పుడు వారు కొద్దిగైనా శ్వాస తీసుకోగలుస్తున్నారు, నాకు ఎందుకో తెలుస్తోంది వారి శ్వాస ఆగిపోయేలాగుంది, వారికి జపమాల ఒకటి ఇచ్చేయి నా చేతికి, నేను వారికి ఇచ్చేస్తాను ఆ జపమాలని. ఈ రకంగా వారి చెవిలోని మహామంత్రం చెప్పారంటే అది ఇనిషియేషన్. వారికి ఇనిషియేషన్ అయిపోతుంది. వారు ఆ రకంగా వచ్చే జన్మలోని భక్తుడిలాగా పుట్టచ్చు. వారు ఈ జన్మ అయిపోయినాక వారు ఏ జన్మ వారికి దొరుకుతుందో, ఏ శరీరం దొరుకుతుందో, ఆధ్యాత్మిక జ్ఞానం ఇది కేవలం గురువుకే తెలుస్తుంది. భగవద్గీతలో ఇది కూడా ఇచ్చున్నారు. ప్రతి ఒక్కరికి కూడా మనం ఏ శరీరం నెక్స్ట్ తీసుకుంటాం అనేది సహజంగా అందరికీ తెలియదు, కానీ అది ఒక నార్మల్ పర్సన్కి అయితే తెలియదు. విమూఢ నాను పశ్యంతి జ్ఞాన చక్షుషః. కేవలం జ్ఞాన చక్షువులు ఉండేవారు మాత్రమే దీన్ని తెలుసుకోగలరు. సో ఆ చక్షువులు గురు మహారాజ్కి ఉన్నాయి కాబట్టి అతను తెలుసుకున్నారు. వీరి జీవితకాలం అంతా కూడా కేవలం ధనం, జనము, సుందరిం వీటి వెనకాతలే పరిగెత్తుతూ ఉన్నారు. ఇప్పుడు నిస్సహాయ స్థితిలోని మంచం మీద పడున్నారు. వారికి ఇనిషియేషన్ ఇచ్చేస్తాను, పోతే పోయింది, పాపాలే కదా, ఇన్ని పాపాలు ఎత్తుకున్న వాడిని ఇది ఒక్క పాపం నేను తీసుకోలేనా, కనీసం నేను ఇచ్చిన ఇనిషియేషన్ వల్ల వారికి మానవ జన్మైనా వస్తుంది కదా అని అనుకొని ఆ రకంగా ఆలోచనతో ఉంటారు జయపతాక మహారాజుల వారు. సో ఈ రకంగా వారు నర్సులు, డాక్టర్లు వారెవరైనా కొద్దిపాటు స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్, కొద్ది సేవ చేసినా సరే కూడా వారికి అర్థం కాదు ఈ జపమాల అంటే నేను ఇంత సేవ చేస్తే నాకు మాల ఇస్తున్నారా అనుకుంటారు. కానీ గురు మహారాజ్ ద్వారా చేతి నుంచి మాల ఇవ్వబడ్డాది అని అంటే అది కూడా ఇనిషియేషన్ కిందనే. అది ఎవరికి ఇస్తారండి మాల? ఇనిషియేషన్ అప్పుడే ఇస్తారు. ఎవరైనా సాధారణమైన జనాలు వెళ్ళి మాల ఇవ్వండి అంటే ఇవ్వరు. గురువులు అయితే ఎవరికి ఇవ్వరు. మాల ఇచ్చారంటే ఇనిషియేషన్ అయిపోయినట్టుగా వారికి. సో వారందరికీ ఒక్కొక్కరికి మాలలు పంచుకుంటూ వెళ్ళిపోతున్నారు. వారి ఉద్యోగ ధర్మాన్ని వారు చేస్తున్నారు, జీతం కోసం వారు చేస్తున్నారు. ఇతను ఒక సాధువు కాబట్టి నమస్కారం పెట్టారు, కానీ వారికి కూడా ఆఖరికి మహామంత్రం చెప్పేస్తున్నారు. ఇది ఒక నిజమైన గురువుకి ఉండవలసిన లక్షణం. అటువంటి ఆ గురువుకి నేను ఏమిచ్చుకొని అతను రుణం తీర్చుకోగలను, రుణం తీర్చుకోగలను అని ఒకవేళ అనుకుంటున్నానంటే కూడా అది అహంకార భావమే అవుతుంది. అది రుణం అయితే ఎప్పటికీ తీర్చుకోలేము. కాకపోతే నాకు ఎన్ని జన్మలు ఉన్నాయో అన్ని జన్మలు కూడా నేను అతని శిష్యుడుగానే ఉండాలి అనే ఒక కాంక్షతోని ఈరోజు క్లాస్ని ముగిద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ